비긴어게인 4호 후니정이 이제 마이크를 잡을 겁니다 후니정을 간단히 소개하자면요 이제 조만간 미스터트롯 투어 하잖아요 거기에 나올 친구인데 여러분들이 노래를 들어보시고 미스터트롯에서 상위권에 들어갈 수 있을지 없을지 여러분들이 직접 판단해 주시면 될 것 같습니다 마이크 후니정에게 남기겠습니다 저 갑니다 저도 박수 보내주세요 우리 권영진 사회자에게 박수 좀 부탁드리겠습니다 오늘 독거노인 지원 버스킹에 함께 해주신 우리 시민분들과 함께 많은 분들이 또 빨간 통에다가 모금을 많이 해주셨는데요 이 기금은 전부 우리 독거노인들 맛있는 식사 대접을 하는 도로이 쓰이니까 큰 걱정은 안 하셔도 될 것 같습니다 자 우리 분위기가 굉장히 좋습니다 약간 느린 노래 많이 나왔으니까 빠른 노래로 함께 가시면 좋을 것 같습니다 준비됐습니까? 목소리가 작아요 준비됐습니까? 가겠습니다 박수 우리 어르신들 같이 불러주시면 슈트에서 틀릴 것 같아요 아야 뛰지 마라 배 꺼질러 가슴 신고 뿌리꼬댓기 줄임대 잡고 물 한 바가지 배 채우시던 그 세월은 어찌 싸셨소 초급 초급 저 긴 목피에 그 시절 바랍결에 지워져 갈래 어머니서도 이곳에 또 한 마리 모래 고개여라 불빛이 꺾고 물던 슬픈 공존이 어머님의 한숨이었소 어머니 자 우리 시민분들 반생 아야 우지마라 배 꺼질라 가슴시고 우리 고개길 줄임비 잡고 물 한 바가지 배 채우시던 그 세월은 어찌 사셨소 초근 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 무기의 그 시절은 바랍교를 지워져 갈때 어머니 서로 잊고 살았다 한 마리 모래 고개여라 불빛이 꺾고 물던 슬픈 공존이 어머님의 한숨이었소 감사합니다 불빛이 꺾고 물던 슬픈 공존이 어머님의 동공이였소 어머니 어머니 여러분들 많이 계시죠 우리 젊은 우리 누나들도 계시고 어머님도 계시고 형님도 계시고 다들 많이 계신 것 같습니다 자 우리 날씨가 좀 덥기 때문에 조금씩 빠른 노래를 하면서 같이 즐기시면 좋을 것 같아요 저희가 다시 한번 말씀드리지만 저희가 순수하게 가수들이 모여서 봉사활동으로 하는 공연이기 때문에 많은 관심과 지원 해주시면 저희들이 열심히 또 어르신분들 공경하고 봉사하도록 하겠습니다 자 다음 노래 가겠습니다 감사합니다 감사합니다 꽃잎이 떨어진다고 향기가 없어지나요 세월이 흘러간다고 영정도를 잊을 수 있나 하늘 하늘 저 멀리 흘러버린 구름만 너는 알겠지 세월도 세월도 펌펌 눈물도 펌펌 흘러간 게 쌓여니 사랑도 인생도 따라지니 꽃잎이라고 해 Io 이제 사랑도 꽃잎이 떨어진다고 향기가 없어지나요 세월이 흘러간다고 영종도를 잊을 수 있나 하늘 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 저 멀리 흘러간다니 구름만 너는 알겠지 세월도 펑펑 눈물도 펑펑 흘러간 그 사연을 사랑도 인생도 떨어지는 꽃잎이라도 세월도 펑펑 눈물도 펑펑 흘러간 그 사연을 사랑도 인생도 떨어지는 꽃잎이라고 잔잔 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 나의 그대가 원한다면 어디든 무대야 유머러스한 남자가 요즘에 추세야 남자다운 남자는 남자를 기쁘게 할 줄 알아야 해 같이 놀고 가지고 놀고 잘 놀 줄 알아야 해 오늘 울어 너의 연예인이 되기 위해 데뷔 무대 코믹 멜로 액션 에로 마음에 드는 걸 찍으시죠 지금부터 슛 들어갑니다 영화 한편 찍으시죠 앤디니 키스신이 다 참고하시죠 그대의 연예인이 되어 항상 즐겁게 해 줄게요 연기와 노래 코미디까지 다 해 줄게 그대의 연예인이 되어 항상 평생을 웃게 해 줄게요 언제나 처음 같은 마음으로 너를 슬프게 하는 사람들이야 우는 모습도 이뻐야 왜 우는데 그러자 그녀가 웃는데 항상 개인기와 신기한 이벤트 쇼 쇼 쇼 쇼 쇼 쇼 이 다 끝났으니 우울한 날은 말씀하셔셔셔셔 분위기 띠울 때 댄스 뮤직 한 곡 달리고 무드 잡을 땐 발라드 한 곡 보고 리듬 타고 불 땐 힙합 하늘 높이 지고 불 땐 rock & roll 그대의 연예인이 되어 항상 즐겁게 해 줄게요 연기와 노래 코미디까지 다 해 줄게 그대의 연예인 그대의 연예인이 되어 그대의 연예인에 Begin up 나의 연예인… 난 그대의 연예인 난 그대의 연예인… 난 그대의 연예인… 난 그대의 연예인… 평생을 웃게 해 줄게요 언제나 처음… 같은 마음으로… 난 그대의 비긴 어게인… 개설을 참 잘해요 자기 멋대로 바꿔요 난 그대의 비긴 어게인 좋습니다 우리 가수와 개그맨과 자원봉사자들의 아름다운 만남 이 만남은 지금 영정대 새로운 바람을 불러일으키고 있다 그런 이야기를 듣고 있는데 당신은 항상 술 드신 것 같아요 영정도의 주민자치위원장님이나 이런 분들이 정말 이런 노인을 공경하고 어르신을 섬기는 이런 봉사 문화를 좀 더 확장했으면 좋겠다 이런 말씀들을 해주셔서 저희들이 정말 덥지만 최선을 다하고 있다는 말씀을 다시 한번 드리도록 하겠습니다 다음은 이제 시작합니다 다음은 이제 시작합니다 다음은 이제 시작합니다